పౌల్ట్రీలో ప్యాంటింగ్ అండ్ గ్యాస్పింగ్ ఈ రెండింటి మధ్య తేడా ఇప్పుడు మనం తెలుసుకుందాం. సరౌండింగ్ టెంపరేచర్ పెరిగినప్పుడు బర్డ్స్ తమ బాడీస్ని కూల్ డౌన్ చేసుకోవడానికి ఫాలో అయ్యే నార్మల్ ఫిజియోలాజికల్ ప్రాసెసే ఈ ప్యాంటింగ్. మనుషుల్లో లాగా బర్డ్స్కి స్వెట్ గ్లాండ్స్ ఉండవు కాబట్టి ఇలా ప్యాంటింగ్ చేస్తాయి. గ్యాస్పింగ్ అనేది ఒక రెస్పిరేటరీ డిస్ట్రెస్. ఇది ఒక ఎమర్జెన్సీ సైన్. ఏవైనా డిసీజ్ కండిషన్స్లో లేదా రెస్పిరేటరీ ట్రాక్ట్ బ్లాక్ అయినప్పుడు ఈ రెస్పాన్స్ని మనం చూస్తూ ఉంటాం. బర్డ్ ఇలా గ్యాస్పింగ్ చేస్తున్నప్పుడు జనరల్గా రాట్లింగ్ సౌండ్స్, వీటినే మనం రేల్స్ అంటాము, లేదా విజిల్ లాగా సౌండ్స్, వీటినే మనం స్ట్రిడార్స్ అంటాము. ఇలా సౌండ్స్ని మనం గ్యాస్పింగ్తో పాటుగా అబ్జర్వ్ చేస్తూ ఉంటాము. అండ్ ఫర్ ది నెక్స్ట్ 4-5 days ఐల్ బి పోస్టింగ్ వీడియోస్ ఆన్ హీట్ స్ట్రెస్. సమ్మర్ కదా, హీట్ స్ట్రెస్ టాపిక్ చాలా ఇంపార్టెంట్. ఇలాంటి మరిన్ని ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మన ఛానల్ని ఫాలో అయితే అయిపోండి.